หวัดดีค่ะ มื้อนี้เอิ้นพาพี่น้องเข้าป่าหาหน่อไม้เด้อจ้ะ พุ้นน่ะพี่น้องจ้ะ ออกเต็มกอรอเอิ้นอยู่นะจ้ะ โอ้ สะออนแหมจ้ะพี่น้องจ้ะ ยาวก็มี ป่าตีนเขาเด้อจ้ะ จะเนินขึ้นไปก็เป็นภูเขาเนาะจ้ะ เดี๋ยวไปเบิ่งกันเลยนะจ้ะพี่น้องจ้ะ เป็นเพี้ย เป็น หยังก็เป็นเพี้ยเนาะจ้ะพี่น้องจ้ะ เนี่ยขาวๆ เกาะเพิ่นเนาะ เพิ่นแรงหลาย โอ้ย จ้ะ หม่องนี่เนาะ ห้าหกหน่อ เดี๋ยวเอิ้นสิพาไปเอาฝั่งอีกฝั่งหนึ่งนะจ้ะ เดี๋ยวเอิ้นสิพาพี่น้องขุดดินเบิ่งเนาะ ว่ามีหน่อไม้บ่ เนี่ยพี่น้อง อยู่ใต้ดินนี่ ถ้าว่าขยันขุดนี่ นะ ซ่อนกัน เนี่ย กำลังออกหลายจ้ะ พี่น้องจ้ะ ถ้าว่าอันขยันเนาะจ้ะ นี่ หน่อไม้ล้วนๆ ล่ะจ้ะ อยู่ใต้ดินนี่ โอ้ยเนาะ อยากให้พี่น้องได้มาหาคือเอิ้นเด้จ้ะ อวบๆ แหมเนาะ ขาวๆ อวบๆ นี่แม่จ้ะ หน่อหนึ่ง เพิ่นสิอยู่ซ่อนๆ กันจังซี่ล่ะจ้ะพี่น้องจ้ะ พาพี่น้องขุดเล่นๆ ก็ได้หน่อไม้เนาะจ้ะ นั่น ขุดลงไปก็มีอีกจ้ะ ขาวๆ ถ้าว่าอยากได้หน่อใต้ดินเนาะจ้ะ นี่กำลังสิออก อยู่พื้นนี่ก็มีได้จ้ะ หน่อไม้อยู่นี่เพิ่นสิออกซ่อนเนาะ นี่ นะจ๊ะพี่น้อง พอดีต้มหวาน เนาะ ถ้าว่าขยันขุดบ่อึดกินหน่อไม้ แมงแคงก็หลายจ้ะพี่น้องจ้ะ ยาว บ่ได้มาโดน โอ้ ดังผุมาหนึ่ง โอ้ สับถูกนอกไปเนาะจ้ะ นี่จ้ะ ก็งามอยู่ หน่อไม้อยู่นี่เพิ่นจะยืนลึกเนาะจ้ะ เอาโลดพี่น้อง เลิกหลายก็ขุดบ่ไหวจ้ะ เนี่ย พอดีงามเนาะ โอ้ย ไม้คือบังพี่น้องล่ะ นี่จ้ะ เนาะ นี่แต่สวยๆ อันฝนตก บ่ตกเพิ่นก็ออกแล้วจ้ะ พี่น้องถามมาในคอมเมนต์เนาะว่าหน่อไม้อีหยังเนาะ อยู่นี่คนจีนเพิ่นเรียกเถนสนเด้อจ้ะ เออ แต่บ้านเฮาก็เรียกหน่อไม้หวานนะจ้ะ แต่เพิ่นบ่ได้หวานเด้อจ้ะ แต่ว่าบ่ถึงกับว่าขมมาก เพิ่นก็ขมแหน่จักหน่อยนี่ล่ะจ้ะ บ่ขมเท่าอันหน่อไม้กิมซุงนะจ้ะ เพิ่นออกดีจ้ะ เอิ้นนั่น ถ้าว่าได้ไปอยู่ไทยเอิ้นจะไปปลูกไว้อยู่จ้ะ พี่น้องจ้ะ เพิ่นออกดีเอิ้นชอบ ขาวๆ งามๆ แหม แต่ว่าตอนนี้ก็ไปไทยยังบ่ได้หรอกจ้ะ ขาดปัจจัย ยังบ่มีเงินพี่น้องเอ้ยเนาะ คนจนเนาะ เฮ็ดจั่งใดมัน นี่จ้ะ สวยเนาะ สู้ไปก่อนจ้ะ อันนี้มีออเดอร์จ้ะ แต่บ่หลายดอก เอิ้นก็ไปเผื่อโลด เอาไปหลายๆ สายพันธุ์นี้เนาะจ้ะ ออกดีจ้ะพี่น้องจ้ะ แล้งก็ออก ถ้าไปปลูกบ้านเฮา ถ้าสิได้เงินดีเนาะ งาม ออกทั้งปีเลยจ้ะ เบิ่งแน่กำลังออก เอิ้นขุดเอาแต่หน่อนั่งดินขาวๆ เนี่ยจ้ะ เนาะ นะ อู้ บักใหญ่แหมพี่น้องจ้ะ นะ งามเนาะ โคโลอยู่ ยาวเนาะ โอ้ย อยากมาทางใดบุ แต่ก็งามพุ้นนะ อู้ สวย มดหลายจ้ะพี่น้องจ้ะ หน่อไม้นี่มดมักเนาะ สวยๆ จ้ะ ติดต้นเพิ่นมาจ้ะ โอ้ย ได้แต่ปลายจ้ะ กำลังจะออกจ้ะพี่น้องจ้ะ จ้ะ เนาะ ออกอยู่ใน แต่กะงาม แดดคัก อันนี้เพิ่นออกหลายโพดเนาะ เพิ่นจะสับออกให้เพิ่นเนาะ แหนงกะหลายจ้ะพี่น้อง หน่อไม้สายพันธุ์นี่แต่เอิ้นบ่เอา เพราะหน่อเพิ่นกะบ่อึดเนาะจ้ะ นี่จ้ะ สับออกซอยเพิ่น เพิ่นออกหลายโพด โอ้ย ได้แต่ปลาย เบิ่งแหน่ เป็นยุ่ม เป็นยุ่มอยู่ สับออกแล้วเพิ่นก็ออกใหม่จ้ะพี่น้องจ้ะ เพิ่นออกจังซี่ อัน บ่ดี ออกหลายโพด สับถิ่มมาละ เพิ่นได้ออกใหม่ ใหญ่บ่ได้ อันนี้สับถิ่มแล้วจ้ะ ออกหลายโพดจ้ะ สับถิ่มนำ ให้เพิ่นใหญ่ บ่แม่นของเอิ้นดอกจ้ะ แต่ว่าเอิ้นหาอยู่ผู้เดียวนี่ล่ะ บนเขานี่ เบิ่งจังหนึ่งก็คือหน่อไผ่ป่านี่จ้ะ งาม อันนี้ยังบ่เอา พี่น้องจ้ะ จุ่มเดียวห้าหน่อ พุ้นอีกหน่อหนึ่ง เพิ่นออกเรียงแถวเนาะ ไปเบิ่งกันเลยเนาะจ้ะพี่น้องจ้ะ เต็มเลยหน่อไม้นี่จ้ะ ออกเรียงกัน งามไหมจ้ะ ขาวดีเพิ่นว่า โอ้ย โอ้ย ได้แต่ไป เอาโลด มือต่ำข้างหลังเนาะจ้ะ อันตุมุติมีนี่เอิ้นจะไปกินเองเนาะ อีกหน่อหนึ่งได้แต่ไป ตรงนี้หมูป่าบ่กวน เพิ่นตายเบิดเด้อจ้ะพี่น้องจ้ะ แถวบ้านเอิ้นบ่ค่อยมีหมูป่ามากวนละ ที่ปลูกผักไว้ก็ได้กินละ ตายเป็นโรคตาย ตายคนเดียวเด้อจ้ะ บ่มีไผเฮ็ดหยังเพิ่น หน่อนั้นเอิ้นยังบ่เอาจ้ะ เอาหน่อเดียวพอ นี่อีกหน่อหนึ่งนี่ บ่เอาก่อน เห็ดขอนขาวกำลังสิออกพี่น้องเอ้ย พุ้นน่ะ อันบานแก่แล้วก็มี เต็มขอนอยู่ พุ้นน่ะ ออกคักออกแน่ อ้อมขอนเต็มหนึ่งจ้ะพี่น้องจ้ะ ยาวไปพุ้น ยาวไปสุดขอนพุ้นเด้อจ้ะ เดี๋ยวเอิ้นจิซูมให้เบิ่งเนาะ พุ้นน่ะ ออกเป็นตุ้มุติมิเนี่ยเต็มสุดไปเลย ประมาณมื้ออื่นนี่มั้งนี่เอิ้นว่า น่าจะพอดีเนาะจ้ะ พุ้นน่ะ โอ้ เป็นจุ่มๆ อยู่จ้ะพี่น้องจ้ะ พุ้นน่ะ คักบ่ หลายคักเนาะ นี่จ้ะพี่น้องจ้ะ หน่อไม้ของเอิ้นเนาะจ้ะ เอิ้นเอาอันหน่อขาวๆ นี่เอิ้นจะไปส่งลูกค้าเนาะจ้ะ อันหน่อเขียวๆ ยาวๆ อันเอิ้นว่าจะเฮ็ดหน่อไม้ส้มกับเผาไว้กินเนาะจ้ะ ถ้าจั่งใดคลิปนี้เอิ้นก็จะไว้ส่ำนี้ก่อนเนาะจ้ะเนาะ เอิ้นฝากกดไลค์ กดแชร์ กดติดตามให้เอิ้นนำแน่เด้อจ้ะ ขอบพระคุณหลายๆ เด้อจ้ะ ที่เมตตาเอิ้นมาตลอดเนาะจ้า เอิ้นจะถ่ายสวนเอิ้นให้เบิ่งเด้อจ้ะพี่น้องจ้ะ แห้งแล้งคักพุ้นน่ะ หมากพริกเอิ้นเหี่ยวเบิด ปลูกบ่หลายเด้อจ้ะช่วงนี้ หมากกล้วยเอิ้นใหญ่เบิดแล้วจ้ะพี่น้องจ้ะ ขอบพระคุณหลายๆ เด้อจ้ะพี่น้องจ้ะ ที่เมตตาเอิ้นมาตลอดเนาะจ้ะ ใหญ่เบิดแล้วจ้ะ อันพืชผักเอิ้นที่ปลูกไว้เนาะ ประมาณปีหนึ่ง เอิ้นเฮ็ดยูทูบก็ได้ปีหนึ่งพอดีจ้ะพี่น้องจ้ะ ขอบคุณหลายๆ เด้อจ้ะ ที่เมตตากรุณาเอิ้นเนาะ แต่เอิ้นก็ยังบ่ทันได้รับเงินดอกจ้ะ แต่ว่าก็ภูมิใจมีพี่น้องเข้ามาให้กำลังใจเนาะจ้า สวัสดีค่ะ